많은 법을 배워야 해. 근데 보면 눈이 멀어버릴 거야. 정말 기회를 줘요. 날 보는 눈만치 널 안고 싶어서 내게 장난치는 여우 같아. 영혼을 바칠게요. 제발 날 받아줘요. 내 꿈이 주던 달콤하게 속삭여 나의 새로운 달콤한 춤도 활활 불타오르는 유혹 리듬송이라도 I'm Romeo. 그댈 지키는 기사도 유리병에 갇힌 사람은 빨간 신호. 내 이미 세상의 중심 나만 내쫓아. 하루 종일 장난치는 날 이번엔 네가 무너져도 내 온몸을 감싸 그대 향기조차 멈출 수 없으니 내 심장 속에도 모두 다 가져요. 제발 맘을 열어요. 날 대하는 눈빛도 스쳐 지나도 달리는 가슴 그만이라도 터지겠어. 영혼을 바칠게요. 제발 날 받아줘요. 내 꿈이 조금 달콤하게 속삭여줘. 아무도 이미 모두 알고 있는 걸. 근데 그분의 감정이 나를 원한다 했잖아요. 이제 벗어날 수 없어 널 쫓는 습관조차 잡을 수 없는 중독처럼 퍼진 걸. 인사합시다. 인사합시다. 자, 인사 부탁드리겠습니다. 자, 하나, 둘, 셋. 안녕하세요, 미드레이션입니다. 아니, 민트를 태민 씨 그렇게 꺾으시면 안 돼요. 네. 아니, 갑자기 꽃다발에서 이걸 꺼내오셨던데 맞아요. 민트가 없어서 그런 거예요? 아니요, 민트, 이것도 민트죠? 아니야? 이거 연두색이죠? 이거 어떻게 생각해요, 여러분? 저거는 인정? 저거는 심지어 연두가 에메랄드라고 하지 않나요? 우리 보통. 아니, 내가 옷장을 열었는데 네. 블랙 앤 화이트밖에 없었는데 이게 진짜 갑자기 눈에 탁 튀는 거야. 아, 이건 되게 내가 딱- 이런 옷이 있었구나. 이거는 어쩌다 생긴 옷이에요? 제가 산 건데 아 진짜로? 저는 사고 기억에서 이 색깔을? 이 색을 샀더라고. 약간 샤이니 색깔이었었나 보다. 그랬나 봐. 아니 저 응원봉이랑 전혀 일치하지 않는데. 아, 그러네. 근데 어쨌든 약간 그런 생각과 마음으로 샀던 기억이 솔직히 진짜 민트는 내가 봤을 때는 저기 형이랑 나밖에 없어. 너 민트 어디 있어? It's a mint, it's freaking mint. 근데 약간 형 이게 민트가 아닌 뭐가 민트야? 근데 이런 거예요. 형 봐봐.
민호 형 잠깐 나와보세요. 우리 셋은 이렇게 좀 민트 어울려. 아 컬러 팔레트 안에 있지만 안에 있어. 근데 너는 형은 이 안에 속하지 못해. 에헤이. 아니에요. 이것들이 보자 하니까 진짜 보자 하니까 어떡할 건데? 어떡할 거야? 혼나고 싶어. 쳐봐. 그래? 아무튼 열심히 타이니도 준비를 했습니다. 여러분도 잘 입고 오셨나요? 아, 근데 지금 어두워서 좀 안 보이는데 한 번만 불 좀 밝혀주실 수 있어요? 어떤 걸 포인트로 가져오셨어요? 사실 저희가 블랙, 지금 온유 형이 블랙의 이제 아이템을 갖고 온 것처럼 블랙도 저희 드레스 코드예요. 근데 네. 그래서 말을 끝내. 아니, 방송 하루 이틀 하냐? 일부러 이렇게 한 거예요. 아, 네, 그래요. 알았어요. 네. 아니 몇 분이 그렇네요. 아무튼 드레스 코드를 맞춰주셔서 다시 한번 감사드립니다. 네, 민트. 제가 또 이게 새로운 좀 재밌는 이야기 사실을 좀 접하게 됐어요. 뭐? 네, 저희 콘서트 이름이 민트 초코디잖아요. 근데 이제 와서 약간 인버트 그거 좀 좋다고. 인버트 서본에 대해서 했잖아. 이게 좀 역주행을 좀 하려고 하는 느낌. 역주행이요? 역주행 느낌이 있더라고요. 나는 뭐 나쁘지 않아. 역주행을 하더라도 뭐 받아들일 준비가 돼 있는데 이게 과연 어떻게 될지 이따가 현장에서 조금 데시벨 체크를 다시 해볼까 아, 하는데 그래요? 일단 여러분들께서도 한번 곰곰이 한번 생각해 보시고 다시 한번 알려주시면 감사하겠습니다. 네. 역주행의 기준이 뭔지는 모르겠지만 나는 인버터 스폰이요. 일단은 아직 24시간이 안 됐거든요. 인버트 스폰 한 지가. 아니, 나 24시간 지났구나. 아니지, 어제지. 안 됐지. 네네 24시간 안 됐죠. 안 됐죠. 네. 네. 한번 봅시다, 또. 아, 보시죠. 네, 네. 함께 그래, 보시죠. 점프 뛰어야 되는 거 아니냐고. 일단은 형은 뭐 그래요. 알겠어요. 아니, 집안에 있는 살림살이가 다 나오고 있어요. 이제 진짜 마지막이에요. 이거밖에 없어요. 이게 있었다는 게 더 놀랍다. 그러니까 이거 어디서 선물 받은 것 같아요. 네. 켈로그가 좋아하겠네요. 우리 사랑하는 시아니월드가 저에게 민트를 가지고 있으라고 선물을 줬던 것 같습니다. 네네네. 이건 시리얼 타워를 집에 둘 정도면 네. 어느 정도로 시리얼을 오레오를 담고 있습니다. 맛있죠. 이게 맛있어. 맛있어. 아무튼 오늘 네. 시간이 어찌나 이렇게 빠른지 어쨌거나 아. 세 번 공연 중에 오늘이 이제 네. 세 번째 공연 네. 날인데 뭐 또 떠올랐어? 아니 그것도 그렇고 근데 곰곰이 생각을 해보니까 네. 근황을 저희가 얘기를 좀 말씀을 안 드렸더라고요. 저희 멤버들의 각자의 네네. 그걸 좀 말씀을 드리면 뭐 어떨까? 하고 싶은 얘기가 있어요? 있었어요? 뭐였지? 코첼라? 뭐 그것도 다녀오기도 했고 저는 이제 앨범이나 이런 것들을 좀 열심히 준비를 하고 있거든요. 뭐 그냥 곡들 준비하고 있고 그리고 얼마 전에 뭐 그런 디지털 싱글도 나왔었어요. permission이라고. 아세요? Don't get up on me, 변해버린 널 don't need the permission. 네 이런 노래가 있습니다. 아무튼 그러고 지금 또 최근 근황 아마 민호 형이 할 말이 많을 것 같아요. 가장 최신 근황. 가장 콘서트를 불과- 열심히 준비했죠. 아니지. 네. 불과 몇 시간 전 근황. 잠을 못 잤다 내가 그것 때문에 잠을 못 잤어. 그렇게 염원했던 1대0으로 이기고 있었는데 그죠? 그러니까요. 아니 근데 저는 그렇게 생각해요. 이게 세상이 다 내 마음대로 되지 않잖아요. 그럼 근데 뭔가 물론 그 우승이라는 결과를 내지 못했지만 내가 더 응원하는 마음이 훨씬 더 커진 계기가 된 것 같아요. 그래서 뭔가 오늘 공연에 대해서 뭔가 이겼으면 물론 기쁘겠지만 저는 절치부심의 마음, 더 내가 잘해야겠다 이런 마음이 생겼어요. 그래서 오늘 공연 찢어보도록 하겠습니다. 근데 약간 왕자님 같으세요? 고마워요. 네, 약간 왕자님 같으시죠? 머리를 제가 기르고 있어서 진짜 자를까 말까 고민을 되게 많이 했는데 궁금해요. 왜 기르고 있을까? 왜 뭔가를 기르고 준비하고 있는 게 아닌가? 아니야 그런 건 없고 그냥 아닌 것 같은데. 나요. 그 냄새가 준비하는 냄새가 나. 냄새가 나. 네. 아니 뭔가 그 이유라기보다는 저희한테도 안 알려줬어. 이 콘서트 때
뭔가 좀 기른 머리로 하면 좋지 않을까라는 마음으로 기르고 있었습니다. 아, 그렇군요. 잘 기르신 것 같아요. 좋아요, 좋아요. 네. 또 우리 리키 형. 얘기할 저 계속 공연 준비했고 맞아. 또 올해 이제 계속 남아있는 그런 프로젝트들 준비하고 아니 그 얘기 좀 해주세요. 그 너무 재밌네. 야 그게 근황이라고 아니 저는 아니 왜 아니 좋아하실 제가 것 같아서. 진짜 믿기지 않겠지만 제가 이제 그 사이클에 진짜 사이클 실내 당연히 그거에 이제 맛을 들여가지고 지금 거의 2달째 매일 하고 오늘도 하고 왔는데 요새 운동 유튜브 같은 걸 자주 보시는 것 같더라고요. 그것까지는 아니고 운동을 저희 민호 형만큼 매일매일 하고 있는데 지금 우리 부인 형들이 또 네 맞아요. 근데 진짜 맞잖아요. 네, 맞아요. 사실이니까. 사실이니까 네. 양 말고 그냥 매일 하고 있어요. 이렇게 보여주더라고요. 나 오늘 봐라 이거 자전거 타고 30분 탔다 하면서 보여줘요. 왜냐하면 그 애플워치가 이게 너 잘했다 이 동그라미를 보여준 적이 난 단 한 번도 없었어. 난 그런 기능이 있는 줄도 몰랐어요. 아니 연습하러 왔는데 애플워치가 그냥 그 자리에 점으로 있는 거예요. 그래서 움직이기 전에. 이건 언제 움직이는 거냐 맞아요. 이렇게 얘기를 해보니까 본인이 그 댄스로 맞춰놓고 춤을 춰야 움직인다 하더라고요. 아 그래서 나는 애플워치한테 칭찬 처음 들어봤잖아. 그 사고 나서 지금 몇 년이 됐는데. 칭찬을 오늘 해주나요? 이게 해줬어. 오늘의 운동링 완성 이렇게. 오 그렇군요. 아무튼 그런 그런 이게 살짝 많이 제일 하셨네요. 큰 근황이 됐네요. 네. 네, 아무튼 그래도 고맙어요, 네. 요새. 저 뭐 했죠? 앨범 나왔었고 콘서트 준비했고 네. 그게 다지 않을까 싶은데 그럼 우리 다 이게 제일 큰 근황이었어. 맞아요. 이거 이게 나나이월드 때문에 콘서트가 저희에게 가장 큰 근황이었어요. 그렇죠. 네. 자 그럼 저희 첫 곡으로 줄리엣 들려드렸으니까 다음 곡 또 어떤 곡을 준비했을지 일단 본 공연에도 부를 곡이지만 지금도 크게 따라 불러주시면 감사할 것 같습니다. 그럼 다음 곡으로 저희 다이아몬드 스카이 들려드릴게요. Let's go! 희미와 우신 소리 아기를 가운데 복구도 가라니 못하랬다 아니 부르다 계시지 몸에 가니 갈 듯이 마음 거위로 마호가 난 때문 나의 네 안에 달려돌아 색깔이 잊히고 색깔이 가해로 Be my darling, my darling.
타고 싶대 Be my darling, my darling 소방이 스쳐나 Diamond sky yeah. Be my darling, my darling 소방이 쏟아 손 태워 This time is not forever. 네, 저희가 좀 더 가까이 왔네요. 일단 다이몬드 스카이 들려드렸습니다. 여러분 같이 해주셔서 감사해요. 감사합니다. 감사합니다. 네, 감사합니다. 저희가 이제 다이몬드 스카이를 타고 이렇게 쫙 날아왔는데, 이게 다이아몬드 스카이였죠? 오, 그렇구나. 이게 다이아몬드로 만들어진 스카이였던 거야. 우리가 그걸 타고, 군근을 타고. 어쩐지 좀 흔들리더라고. 흩날리고, 이렇게 여러분들 밑에 다이아몬드 스카이를 타고 왔습니다. 저희가 내일 기다리던 저 앨범이 나오잖아요. 저희도 너무너무 기대가 되고 사진도 뭐 굉장히 좀 예쁘게 잘 나온 것 같고 계세요. 그죠? 거기서 저 궁금한 거 하나 있어요. 네. 네, 솔직히 이게 우리가 드레스 코드가 민트랑 블랙인 것만큼 네. 사진이 농도가 굉장히 다르잖아요. 네, 그렇죠. 그러니까 우리가 이렇게 진짜 이게 저희 이렇게 하는 그거 아세요? 그냥 이렇게 그 숲속에서 사진에서 뛰는 거, 나이트 뛰는 거 연출. 나오면서 그거 찍을 때 어떻게 찍었냐면 진짜 그래서 진짜 이렇게 했어요. 진짜 그래서 그냥 야 사진 이상하게 나와. 근데 사진이 너무 잘 나오는 거야. 맞아. 내가 일단 이렇게 찍어야 된다고. 여러분들 그 사진 찍을 때 이거 아세요? 검은 그나 많이 해 인스타 찍을 때. 이런 느낌으로 찍었습니다. 아무튼. 그래서 제가 궁금했던 게 좀 어두운 게 더 취향이신 분들이 있으실까 하고 있으세요? 그럼 더 나중에 나온 그 밝은 게 취향이라는 분 계세요? 밝은 게 조금 더 그런 게 되게 오랜만이었나? 맞아요. 샤이니 청량 약간 이런 느낌. 맞아요. 다 좋아하시는 것 같아요. 지금 그죠? 정반된 그런 거에 다 좋아하시는 것 같아요. 그 질문을 안 했구나. 원래 저는 다 좋아하는 건 좋아하지 Yes or no. 콕 집어서 물어보고 싶은 그 심리 회색지대는 없나요? 네. 알겠습니다. 아무튼 그렇습니다. 앨범 기대 많이 해주시고 사랑해주시고 네. 또 저희도 너무 기대가 되고요. 또 뭐 얘기 좀 뭐. 앨범 나오는 거 말고 더 얘기할 게 있을까요? 오늘 우리 3일째 여러분 건강이 염려됩니다. 오늘 처음이실 수도 있어요. 아니 근데 다리가 아프시거나 오래 서 오래 서 있으면 있으면. 허리에 통증이 오기도 하고 하니까 여러분 간혹 뭔가 시간이 있다 그러면 조금 이렇게 풀어주시면서 잘 있어주시면 좋겠습니다. 우리 마지막까지 건강하게 행복하게 잘 지내야 되잖아요. 지내야 되잖아요. 맞아요. 네, 그러니까 스트레칭 많이 잘 부탁드려요. 또 오늘 3일 다 오신 분들 있으셔서 좀 어느 정도는 이제 약간 요 타이밍에 그거 난 즐길 준비가 됐어 이런 분들이 꽤나 있으실 것 같은데 그런 것도 다 즐겨봐 주시고 저희도 사실 이게 3일이 참 충분한 공연 같으면서도 저희 첫날 아쉬운 거 보충하고 어제 아쉬운 거 또 오늘 보충해야 되고 하는
공연이라 아마 저희 안에서도 오늘이 제일 자신 있는 공연이 되지 않을까 하는 마음이 있어요. 그렇기 때문에 그 부분도 기대해 주시면 아주 감사하겠습니다. 아쉬워. 3일 너무 아쉬워요. 그러니까. 아니 2주 해야 돼. 아니 그리고 나도 그거야. 잡아놓고 2주 해야 돼. 잡아놓고 월화수목은 우리도 재정비 좀 하고 또 다음 주에 금토일하는 그거를 나도 해봤으면 좋겠다. 그것도 좋고 저는 그냥 밤 새서 네. 하고 네. 회식까지 해버리고 그냥 죽는 게 낫지 않나? 그러면 어디에 그냥 몰빵하는 게 또 나쁘지 않을 수 그것도 좋아. 그 회식을 그냥 한 6시쯤 여는 국밥 여기서 하잖아. 여기서 국밥집에서 해가지고 그럼 어떻게 되겠지 뭐. 아무튼 오늘 공연 본 공연도 기대해 주시고 이제 다음 곡을 마지막으로 들려드릴 텐데 이 곡 제가 공연 때 가장 좋아하는 슬슬 이렇게 발목 좀 돌리시고요. 조금 돌려야 돼요. 저희가 본 공연 때 저쪽에서 많이 해가지고 오늘 일단 스탠딩에 계신 우리 여러분들의 지금 리허설이라고 보면 이따가도 이렇게 띄워주셔야 되니까 그러면 뛰는 그 곡 세이비어 Let's go! 당신은 대체 어떤 존재인 거죠? 여름 싱그러운 아침 햇살보다는 무셔 내 독재자 당신과 모든 것 내게서 닿아서 저의 자리에 남은 거라고 덮어진 맘 쏟아진 달빛 행복자자 너들이 손끝으로 맞췄던 눈빛에 미치도 너무 설레게 너랑 발가들 감고 빙글돌고 싶어 Be gentle 부드럽게 다가와요 숨이 막혀와 You my savior 모든 생각은 짧아 하지만 내 안에 넌 빨리 영원해 태양처럼 비춰준 어디 아주 내게 해준 것처럼 복잡한 이만큼 빨리 그보다 더 진하게 너를 참 흔들게 행복한 순간을 기억하래 언니에게 전화해 영원히 가긴 메모리 그는 나의 생각보다 너를 내 품에 온전히 넘긴 채 낮은 밤인데 외로워한데 눈을 들여놓고 들었어 I got to sing it Savior, treasure, 안녕 I got to sing it Savior, treasure, 안녕 I got to sing it Savior, treasure, 모든 제목들을 씻어줘요 그대 손으로 엉키고 가슴에 입을 맞춰요 그대 손으로 건강하게 다시 해서
이따 공공연에도 이렇게 놀아주세요, 여러분. 감사합니다. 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 땡큐. 다이아몬드 스카이 움직여 볼까요? 볼까요? 예. 마음에 들었네. 좋아. 저쪽이 좀 빠져버려요. 다이아몬드 스카이 움직여보겠습니다. 위로 올려주세요. 조심하세요, 멤버들 올라가니까 조심하세요. 왜 휘트를 할 때 이 음악이 필수인 것인가? 이제 안 나와. 옛날에 나왔지. 옛날에 차에 장착돼 있던 음악이에요, 이게. 후진할 때 안녕. 안 보이는 사각지대가 있을 수 있으니까 차에서 이런 엘리제를 위하여 틀어주면서 사람들을 위했던 게 아닐까. 안녕. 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 이따도 재밌게 즐겨요, 우리. 안녕. 바이바이. 그 길다. 이게 좀 완전 신날 수 있어요, 이게? 엘리제가 조금 더 신나면 그러니까. 기분이 좋을 것 같은데. 엘리제를 얼마나 사랑했을까. 아 잠깐만. 아 이제 이런 음악에 몸이 반응해요. 그 아, 맛이 네가 걸쭉해졌어. 그러니까 엘리제가 스타니쉬였을 때. 네. 네, 이렇게 저희 사운드 체크가 몸이 바쁘네. 네, 이렇게 저희 사운드 체크가 끝이 났고요. 이따 본방 때도 여러분 재밌게 저희 좋은 추억 만들면 좋을 것 같아요. 아셨죠? 네. 그럼 저희는 이만 들어가 보도록 하겠습니다. 이따 만나요. 안녕. 재밌게 봐요. 신나게 놀자 마지막 날. 가보자고. 가보자고. 일로 오세요, 일로. 저기로 가보자고. 아저씨 빠지세요. 어디로 빠질까요? 오른쪽으로 빠질까요? 왼쪽으로 빠질까요? 위쪽으로 빠질게요.